అందరికీ నమస్తే. వెల్కమ్ టు టీనాస్ కిచెన్ వరల్డ్. ఈరోజు పెసర్లతో పునుగులు ఎలా చేయాలో చెప్తాను. ఇవి చాలా హెల్దీ అండ్ టేస్టీగా ఉంటాయి. పెసర్లని నైట్ అంతా నానబెట్టేసుకోండి కడిగేసి. అవి నెక్స్ట్ డే మార్నింగ్ తీసి ఒక బాక్స్లో పెట్టేసుకొని గట్టిగా మూత పెట్టి దాన్ని 1.5 డే అంతా అలానే వదిలేసేయండి. మొలకలు వస్తాయి కదా, అందుకని. బాక్స్లో మొలకలు రావు అనుకునే వాళ్ళు దాన్ని బట్టలో కట్టైనా పెట్టేసుకోండి. బాక్స్లో వస్తుంది, నేను అలానే చేశాను. సో మీరు కూడా అలానే చేసుకోవచ్చు. ఇప్పుడు మొలకలు వచ్చాయి కదా, దాన్ని మిక్సీ జార్లోకి పెసర్లన్నీ వేసేసుకోవాలి. అందులో 2 ఇంచెస్ అల్లం, ఒక 4-5 పచ్చిమిరపకాయలు కట్ చేసి వేసుకోండి. 1.5 టీ స్పూన్ ఉప్పు, దాన్ని ఒకసారి గ్రైండ్ చేసుకోండి. ఎక్కువ 2 టైమ్స్ అట్లా అవసరం లేదు, 1 టైం తిప్పితే సరిపోతుంది మిక్సీ. చూడండి, ఇలా వాటర్ అస్సలు పోయొద్దు, నీళ్లు పోయకుండా చేసుకోవాలి. దాంట్లో సన్నగా కట్ చేసుకున్న ఉల్లిగడ్డ ఒకటి, సన్నగా కట్ చేసుకున్న కొత్తిమీర కొంచెం, 1 టీ స్పూన్ జీలకర్ర వేసి ఒకసారి అంతా దాన్ని మిక్స్ చేసుకోండి. పెసర్లు 1 కప్ పెసర్లకి నేను 1 కప్ నానబెట్టుకున్నాను. దానికి మెజర్మెంట్ చేశాను. మీరు ఎంత వేసుకుంటే దానికి మెజర్మెంట్గా అలా వేసుకోండి. ఆయిల్ ఆల్రెడీ వేడి చేసుకున్నాను. దాంట్లో చిన్న చిన్న పునుగుల్లాగా వేసేసుకోండి. ఇవి చాలా టేస్టీగా ఉంటాయి, హెల్దీగా ఉంటాయి. హెల్దీ అంటే ఆయిల్లో డీప్ ఫ్రై హెల్దీ ఎలా అనుకుంటున్నారేమో, దానికి అస్సలు ఆయిల్ అంటదు, పీల్చదు. ఆయిల్ పీల్చకుండా వస్తుంటుంది, అందుకని నేను చెప్పాను. అవి మంచిగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకొని వాటిని పక్కన ప్లేట్లోకి సర్వ్ చేసుకోండి. అందరికీ పెసరట్టు తెలుసు, సో ఇలా కూడా ట్రై చేయండి, చాలా బాగుంటాయి. ఇది గ్రీన్ చట్నీ, టమాటో సాస్తో కూడా చాలా టేస్టీగా ఉంటుంది. ఏం లేకపోయినా కూడా తినొచ్చు, చాలా బాగుంటాయి. అందరూ తప్పకుండా ట్రై చేయండి. నా ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ.